Hello friends, welcome back to our channel Chaitra Collection. So, this is chesi Sunday special ga meeku free shipping andi and inna kuda Saturday special ga meeku free shipping pattanu kada chaala mandiki nachayani manchi response vachindi. Kabatti ee roju kuda reasonable cost lo unnayi anni kudanu plus konnitiki chesi manaki discount lo unnayi andi single pieces ala unnayi kabatti konnitiki discount kuda unnayi andi kabatti pratidi kuda nen saree anedi price anedi mention chestanu ok sari check cheyandi. And this is manaki cotton lo andi pochampalli cotton sari okay na sari chusama chusekanna mundu evaranna kottaga view chestunte subscribe cheskondi and pakkane unna bell icon untundi kada adi activate cheskunnaru ankonde meek immediate ga notifications anedi vachestayi and idu chesi manaki cotton lo andi pochampalli print lo vachestundi cream andi cream and yellow combination lo undi sari aithe All over sari kuda manaki border anedi checks lo vastundi chudandi yellow and blue combination lo middle part anta cream and blue combination lo pochampalli print anedi vachestundi manaki and all over sari only 399 rupees andi sari vachesi with free shipping tho vachestundi all over india ekkadikainano meeku free shipping lo vachestundi idu vachesi pallu andi chusaru kada manchi lines lo vachesindi and idu vachesi blouse andi blouse vachesi manaki plain cream color lo vachestundi okay and idu vachesi blouse andi chusaru kada same cream color combination lo vachestundi plain ga and ee sarees kate chaala response vachindandi chaala mandi ikkudu nachchayi kuda receive chesukunaka kuda malli inka 4 5 sarees adigarandi kabatti malli restock cheyadaniki aithe try chestanu ee sarees vachesi meeku okay na ipudaithe single color available lo undi meeku free shipping lo vachestundi only 399 rupees and next vachesi ఇది కూడా షిఫాన్ లో ఉంది సారీ జార్జెట్ లో ఉంది మంచి ఆరెంజ్ అండ్ బ్లూ కాంబినేషన్ లో వచ్చేస్తుంది ఆల్ ఓవర్ సారీ వచ్చేసి మనకి ఈ విధంగా ఫ్లోరల్ ప్రింట్ లో మనకి కింద పార్ట్ వస్తుందండి పైన వచ్చేసి మనకి ప్లెయిన్ గా ఉంటుంది చూసారు కదా ఈ విధంగా వచ్చేస్తుంది మనకి పైన పార్ట్ అంతాను only 399 rupees andi ee saree kudanu and idu chesi blouse andi koncham dark orange lo manaki print anedi vachindandi chinnaga manaki and pallu vachesi running pallu vastundandi only 399 rupees ee saree kudanu and next variety idu chesi crepe andi border vastundi manaki crepe lo only manaki పైన కింద పల్లో దగ్గర వచ్చేసి బార్డర్ వస్తుందండి మనకి కింద మొత్తం కూడా మనకి బార్డర్ ఈ విధంగా ఉంటుంది చూసారు కదా అండ్ మిడిల్ పార్ట్ అంతా బ్లాక్ అండి బ్లాక్ వచ్చేసి మనకి రెడ్ అండ్ బ్లూ కాంబినేషన్లో మనకి ఈ విధంగా ప్రింట్ అనేది వచ్చేస్తుంది ఆల్ ఓవర్ శారీ అండి అండ్ ఇది వచ్చేసి పల్లో సేమ్ మనకి బార్డర్ ఏదైతే ఉందో అదే కలర్ కాంబినేషన్లో మనకి అదేవిధంగా బార్డర్ అనేది వచ్చేస్తుంది బ్లౌజ్ వచ్చేసి ఫుల్ రెడ్లో ఉంటుందండి కాంట్రాస్ట్ బ్లౌజ్ ఉంటుంది రెడ్ కలర్లో హ్యాండ్స్కి వచ్చేసి ఈ విధంగా బార్డర్ అనేది ఉంటుంది డైలీ వేర్కి మనకి రెగ్యులర్గా అయితే చాలా బాగుంటాయండి క్రీప్ అండి మెటీరియల్ అయితే ఇందులో 2 కలర్స్ ఉన్నాయి ప్రింట్ చేంజ్ అవుతుందండి సరిగ్గా ఇది కూడా బ్లాక్ అండి బ్లాక్ అండ్ రెడ్ కాంబినేషన్ ఓకే కాంట్రాస్ట్ బ్లౌజ్ వస్తుందండి దీనికి కూడాను మీకు ఓన్లీ 399 రూపీస్ అండి టూ సారీస్ కూడాను రెగ్యులర్ వేర్కి అయితే చాలా బాగుంటుంది అండ్ నెక్స్ట్ వచ్చేసి కోటాలో ఉంది సిల్క్ కోటా ఇది వచ్చేసి మీకు మంచి గ్రీన్ కలర్ కాంబినేషన్లో ఉంది ఓన్లీ 599 రూపీస్ అండి సారీ అయితే అండ్ వచ్చేసి ఆల్ ఓవర్ సారీ అండి సరిగా టూ సైడ్స్ కూడా మనకి బార్డర్ వచ్చేసి మనకి క్రీమ్ కలర్లో జరీతో వచ్చిందండి టూ సైడ్స్ కూడాను లైన్స్ టైప్లో మిడిల్ పార్ట్ అంతా కూడా మనకి ఫ్లోరల్ ప్రింట్లో వచ్చేసింది గ్రీన్ కలర్లో రోజ్ ఫ్లవర్స్ వచ్చాయండి ఆల్ ఓవర్ శారీ అండ్ పల్లు అండ్ బ్లౌజ్ వచ్చేసి ఇది పల్లు అండి చూసారుగా మంచి జరీ చెక్స్తోని మనకి లైన్స్ వచ్చాయండి జరీ లైన్స్తోని మనకి పల్లు వచ్చేసింది బ్లౌజ్ వచ్చేసి మనకి గ్రీన్ కలర్లో డాట్స్ వచ్చాయండి బ్లౌజ్కి వచ్చేసి మనకి గ్రీన్ కలర్ డాట్స్ వచ్చాయండి అండ్ లైట్ కలర్ వచ్చిందండి మనకి బ్లౌజ్ వచ్చేసి ఓకే
ఇది వచ్చేసి ఆల్ ఓవర్ సారీ. ఈ సమ్మర్కి అయితే చాలా బాగుంటాయండి ఈ సారీస్, అయితే రీజనబుల్ కాస్ట్లో ఉన్నాయి, ఓన్లీ 599 రూపీస్. అండ్ ఇది వచ్చేసి పీచ్ కలర్ అండి, పీచ్ అండ్ ఎల్లో కాంబినేషన్లో వచ్చేసింది ఇదైతే మీకు. ఓకే, 2 కలర్స్ అవైలబుల్లో ఉన్నాయి, ఓన్లీ 599 రూపీస్ అండి. అండ్ నెక్స్ట్ వచ్చేసి కాటన్లో అండి, చాలా వరకు అయితే కాటన్లో నిన్న కమెంట్స్లో కూడా పెట్టారు కాటన్లో చూయించమని, కాబట్టి కాటన్లో అండి, ప్యూర్ కాటన్ ఉంటుంది. రెగ్యులర్ వేర్కి అయితే చాలా బాగుంటుంది, మీరు స్టార్ట్ చేశారనుకోండి స్టిఫ్గా ఉంటాయి ఈ సారీస్ అన్నీ కూడా. మనకి కొన్ని డిస్కౌంట్లో కూడా ఉన్నాయండి ఈరోజు చూయించే కాటన్ సారీస్, ఇవన్నీ కూడా 599 రూపీస్ అండి. ఫ్రీ షిప్పింగ్ కూడా వచ్చేస్తుంది. మంచి బ్లూ అండి, బ్లూ కలర్లో మనకి బాటిక్ ప్రింట్ కూడా, 2 సైజ్ కూడా సేమ్ బాటిక్ ప్రింట్లో వచ్చేస్తుందండి. మిడిల్ పార్ట్ అంతా కూడా మనకి షిబోరి ప్రింట్లో ఉంటుంది. అండ్ ఇది వచ్చేసి పళ్ళు అండి, చూసారు కదా మంచి 1 మీటర్ పళ్ళు అనేది వచ్చేసింది. అండ్ ఇది వచ్చేసి బ్లౌజ్ అండి, కాంట్రాస్ట్ బ్లూ కలర్లోనే బ్లౌజ్ అనేది ఉంటుంది. అండ్ ఇది వచ్చేసి హ్యాండ్స్కి వచ్చేసి ఈ విధంగా మనకి బాటిక్ ప్రింట్ అనేది వచ్చేసింది. చాలా సాఫ్ట్గా ఉందండి మెటీరియల్, అయితే సమ్మర్కి అయితే చాలా బాగుంటుంది. రెగ్యులర్గా కాకుండా ఆఫీస్కి కూడా బాగుంటాయండి సారీస్ వచ్చేసి మీకు. ఇందులో 2 కలర్స్ ఉన్నాయండి, ఇది వచ్చేసి ఎల్లో, మంచి ఎల్లో అండ్ క్రీమ్ కలర్ కాంబినేషన్, షిబోరి ప్రింట్, సేమ్ కాంట్రాస్ట్ పల్లు అండ్ బ్లౌజ్ అండి, ఓన్లీ 599 రూపీస్. ఇది వచ్చేసి ఎల్లో అండ్ రెడ్ కాంబినేషన్లో అండి, ఇది వచ్చేసి బ్లౌజ్ అండి. అండ్ ఆల్ ఓవర్ సారీ కూడా మనకి బాందని ప్రింట్ అనేది వస్తుందండి. ఇది వచ్చేసి ఆల్ ఓవర్ సారీ అండి, బాందని ప్రింట్లో ఉంటుంది. 2 సైజ్ కూడా మనకి బార్డర్ అనేది రెడ్ కలర్ కాంబినేషన్ వచ్చేసిందండి. మిడిల్ పార్ట్ అంతా కూడా మనకి ఎల్లో కలర్ పైన మనకి బాందని ప్రింట్ అనేది వచ్చిందండి. అండ్ పళ్ళు, పళ్ళు వచ్చేసి రెడ్ కలర్లో వచ్చిందండి, కాంట్రాస్ట్ పళ్ళు వచ్చేసింది. అండ్ బ్లౌజ్, బ్లౌజ్ వచ్చేసి మనకి రన్నింగ్లో ఉంటుందండి ఎల్లో కలరే, కానీ హ్యాండ్స్కి వచ్చేసి ఈ విధంగా రెడ్ కలర్లో వచ్చేసింది. ఇందులో కూడా కలర్స్ ఉన్నాయండి, ఇది వచ్చేసి రెడ్ అండ్ బ్లాక్ కాంబినేషన్ అండి. ఇవన్నీ కూడా 599 రూపీస్ అండి. ఇది వచ్చేసి మంచి నావీ బ్లూ అండ్ బ్లాక్ కాంబినేషన్, అండ్ ఇది కూడా మనకి ఓన్లీ బాటిక్ ప్రింట్లోనేనండి, 599 రూపీసే. ఇది వచ్చేసి మనకి డిస్కౌంట్లో కూడా వస్తుందండి, ఓన్లీ 2-3 సారీస్ ఉన్నాయి కాబట్టి మనకి డిస్కౌంట్లో వచ్చేస్తుందండి. అండ్ ఇది వచ్చేసి పళ్ళు అండి, మంచి బాటిక్ ప్రింట్లో పళ్ళు వచ్చేసింది. బ్లౌజ్ కాంట్రాస్ట్ బ్లౌజ్ అండి, బ్లౌజ్కి వచ్చేసి ఈ విధంగా బార్డర్ అనేది ఉంటుంది. అండ్ ఇది వచ్చేసి ఆల్ ఓవర్ సారీ, చూసారు కదా నాకు ఓపెన్ చేసి చూపిస్తూనే చాలా సాఫ్ట్గా ఉందండి. ఇప్పుడు సమ్మర్ కాబట్టి కొంచెం మంచి చల్లగా ఎలా అంటే ఫీల్ అనేది, సాఫ్ట్ ఫీల్ అనేది తెలుస్తుందండి. అండ్ ఇది వచ్చేసి కలర్స్ అనేది ఇందులో బ్లూ, నావీ బ్లూ అండ్ లైట్ బ్లూ కాంబినేషన్, అన్నిటికీ కూడా కాంట్రాస్ట్ బ్లౌజ్ వస్తుందండి. అండ్ ఇది వచ్చేసి మనకి బ్రౌన్ అండి, కాఫీ బ్రౌన్ అండ్ లైట్ బ్రౌన్ కాంబినేషన్, అన్నీ కూడా బాటిక్ ప్రింట్లో ఉన్నాయి, ఓన్లీ 599 రూపీస్ అండి. రీజనబుల్ కాస్ట్లో ఉన్నాయి, కావాలనుకుంటే మాత్రం ఇమీడియట్గా టెక్స్ట్ ఇస్తండి. స్క్రీన్ షాట్ తీయడానికి కూడా మీకు వీలుండేటట్టే నేను స్లోగానే చూపిస్తున్నానండి, ఏది నచ్చినా కానీ ఇమీడియట్గా స్క్రీన్ షాట్ తీసేసేయండి. అండ్ ఇది వచ్చేసి మల్మల్ కాటన్లో అండి, ఇప్పుడు నేను చూపించే సారీస్ కాటన్ అన్నీ కూడా మీరు స్టార్ట్ చేశారనుకోండి స్టిఫ్గా ఉంటాయి అంతే. అండ్ ఇది వచ్చేసి ఆల్ ఓవర్ సారీ అండి, చూసారు కదా ఆల్ ఓవర్ సారీ కూడా మనకి వైట్ అండ్ బ్రౌన్ కాంబినేషన్లో వచ్చిందండి. అండ్ ఇది వచ్చేసి మనకి పళ్ళు, బ్లౌజ్ వచ్చేసి ఇది వచ్చేసి బ్లౌజ్ అండి, లైట్ కలర్ కాంబినేషన్లో మనకి బ్లౌజ్ అనేది వచ్చింది. డార్క్ కలర్లో మనకి శారీ ఉంది కాబట్టి లైట్గా మనకి లైట్ కలర్ కాంబినేషన్లో డాట్ డిజైన్లో మనకి పళ్ళు అనేది బ్లౌజ్ అనేది వచ్చేసింది. ఓకేనా, ఇది కూడా 599 రూపీసేనండి. ఇందులో కూడా కలర్స్ ఉన్నాయి చూపిస్తాను, ఇది వచ్చేసి పింక్. అండ్ నెక్స్ట్ వచ్చేసి ఇది వచ్చేసి కొంచెం స్నఫ్ కలర్లా ఉందండి. ఓకేనా, 3 కలర్స్ అనేది అవైలబుల్లో ఉన్నాయి, ఓన్లీ 599 రూపీస్ అండి ఈ సారీస్ అన్నీ కూడాను. అండ్ నెక్స్ట్ వచ్చేసి బర్డ్ ప్రింట్లో అండి,
ఓన్లీ 3 సారీసే ఉన్నాయి. ఇవి కూడాను ఓన్లీ 599 రూపీస్ అండి. ఆల్ ఓవర్ శారీ వచ్చేసి ఈ విధంగా వస్తుంది. సిల్వర్ జరీతో వస్తుందండి. బార్డర్ అనేది లెనిన్ అండి. ఇది వచ్చేసి లెనిన్ కాటన్ అండి. ఓకేనా, చూసారు కదా, బర్డ్ ప్రింట్తో వచ్చేసింది బ్లాక్ కలర్లో. అండ్ పల్లో ఇది వచ్చేసి బ్లౌజ్ అండి. గ్రే కలర్ కాంట్రాస్ట్ బ్లౌజ్ వస్తుంది మనకి, కాటన్ బ్లౌజ్ వస్తుందండి. అండ్ పల్లో వచ్చేసి ఇది పల్లో అండి. ఓకే, అండ్ ఇందులో కూడా కలర్స్ ఉన్నాయి, ప్రింట్స్ అండి. సేమ్ కలర్ కాంబినేషన్ కలర్స్ అయితే అలానే ఉంటాయి, మనకి ప్రింట్స్ మాత్రమే చేంజ్ అవుతాయి. ఓకే, 3 ప్రింట్స్ అనేది ఉన్నాయండి. కావాలనుకుంటే మాత్రం ఇమీడియట్గా టెక్స్ట్ చేసేసేయండి. ఓన్లీ 599 రూపీస్ అండి. నేను ఇప్పుడు చూపించిన శారీస్ అన్నీ కూడా ఓన్లీ 599 రూపీస్. అండ్ నెక్స్ట్ వచ్చేసి ఇవి వచ్చేసి మీకు జార్జెట్లో అండి. నెక్స్ట్ చూపించేది జార్జెట్లో అండి. ఇది కూడా 2 కలర్సే ఉన్నాయి కాబట్టి మీకు ఓన్లీ 499 రూపీస్ అండి. ఫాయిల్ మిర్రర్ వచ్చింది, ఫ్లోరల్ ప్రింట్ వచ్చింది, మెరూన్ కలర్ కాంబినేషన్లో ఉందండి. క్రీమ్ కలర్లో బార్డర్ వచ్చింది 2 సైడ్స్ కూడాను. అండ్ కింద బార్డర్ వచ్చేసి మనకి గ్రీన్ అండ్ రెడ్ కాంబినేషన్లో వచ్చింది. ఆల్ ఓవర్ శారీ వచ్చేసి ఇది వచ్చేసి ఆల్ ఓవర్ శారీ అండి. అండ్ ఇది వచ్చేసి పల్లు ఫాయిల్ మిర్రర్ అనేది పల్లో కూడా వచ్చేసింది అండి మీకు. అండ్ బ్లౌజ్ వచ్చేసి రెడ్ కలర్లో బ్లౌజ్ వచ్చిందండి. ఇది వచ్చేసి బ్లౌజ్ చూసారు కదా, మంచి మెరూన్ కలర్లోనే డిఫరెంట్గా మనకి ప్రింట్ అనేది వచ్చేసింది. బ్లౌజ్ అండి ఓన్లీ 499 రూపీస్ అండి. ఇందులో 2 సారీస్ మాత్రమే అవైలబుల్లో ఉన్నాయి. జార్జెట్ అండి, మంచి మెటీరియల్ అండి. రెగ్యులర్గా మనకు ఆఫీస్కి కూడా వేర్ చేయవచ్చు అండి. ఈజీ టు మెయింటైన్ అండి. ఇది వచ్చేసి మీకు 499 రూపీస్ అండి ఈ 2 సారీస్ వచ్చేసి మీకు. నెక్స్ట్ వచ్చేసి ఇది ఆర్గన్జా అండి. ఆర్గన్జా ఓన్లీ 799 రూపీస్ అండి. సింగిల్ కలరే అవైలబుల్లో ఉంది ఇది వచ్చేసి మీకు. అండ్ బార్డర్ వచ్చేసి మనకి 2 సైడ్స్ కంచి బార్డర్ వస్తుందండి. బిగ్ బార్డర్ వస్తుంది, కింద వచ్చేసి పైన చిన్న బార్డర్ వస్తుందండి. మల్టీ కలర్లో ఉంటుందండి శారీ అయితే ఇది మీకు. సరిగ్గా ఇది వచ్చేసి ఆల్ ఓవర్ శారీ అండి. మంచి పీచ్ కలర్ కాంబినేషన్లో మనకి బార్డర్ వచ్చింది. మిడిల్ పార్ట్ అంతా మల్టీ కలర్లో మనకి లీఫ్ అండ్ ఫ్లవర్ ప్రింట్తో వచ్చేసింది. అండ్ ఇది వచ్చేసి పల్లో అండి. మంచి బ్రౌన్ కలర్ షేడ్లో మనకి పల్లో అనేది వచ్చేసింది. అండ్ సేమ్ బ్రౌన్ షేడ్లోనే మనకి బ్లౌజ్ కూడా ఉందండి కాంట్రాస్ట్గా. అండ్ హ్యాండ్స్కి వచ్చేసి ఈ విధంగా బార్డర్ అనేది వచ్చేస్తుంది. ఓకే, ఓన్లీ 799 రూపీస్ అండి. రీజనబుల్ కాస్ట్లో ఉంది. కావాలనుకుంటే మాత్రం ఇమీడియట్గా టెక్స్ట్ చేసేసేయండి. అండ్ నెక్స్ట్ వచ్చేసి లెనిన్లోనేనండి. ఇది కొంచెం కాస్ట్లీ అండి, 100 రూపీస్ డిఫరెన్స్ ఉంటుంది. 699 అండి. ఇది వచ్చేసి చూసారు కదా, మంచి బూటీ వచ్చిందండి మనకి, థ్రెడ్ బూటీ వచ్చింది మనకి. ఆరెంజ్ కలర్ అండి ఇది వచ్చేసి. శారీ వచ్చేసి ఆరెంజ్ కలర్ అండి. ఆల్ ఓవర్ శారీ కూడా మనకి ఈ విధంగా థ్రెడ్ బూటీ ఉంటుంది. అండ్ ఫాయిల్ మిర్రర్ ఉంటుందండి. మొత్తం శారీ ఆల్ ఓవర్ కూడా మనకి థ్రెడ్ బూటీ వస్తుందండి. అండ్ 2 సైడ్స్ కూడా సిల్వర్ జరీ బార్డర్ ఉంటుంది. మనకి రన్నింగ్ పల్లు వస్తుందండి, దీనికైతే రన్నింగ్ పల్లు ఉంటుంది. ఓకే, బ్లౌజ్ మాత్రం కాంట్రాస్ట్ బ్లౌజ్ వస్తుందండి పింక్ కలర్ షేడ్లో. ఇందులో కూడా మనకి 2 కలర్స్ అవైలబుల్లో ఉన్నాయండి. యెల్లో అండి, ఇది వచ్చేసి మంచి లైమ్ ఎల్లోలో వచ్చేసింది. ఇది వచ్చేసి లైమ్ ఎల్లో కూడా కదా అండి, మ్యాంగో ఎల్లో. ఇంకే ఫ్లవర్ బూటీ కొంచెం చేంజ్ అయింది చూడండి దీనికి. ఓన్లీ 699 రూపీస్ అండి. రీజనబుల్ కాస్ట్లో ఉన్నాయి అండ్ ఫ్రీ షిప్పింగ్తో ఉందండి. కావాలనుకుంటే మాత్రం ఇమీడియట్గా టెక్స్ట్ చేసేసేయండి. అండ్ నెక్స్ట్ వచ్చేసి లెనిన్లో అండి. సింగిల్ కలర్ ఉంది ఇది కూడా మీకు. ఈ శారీస్ కూడా చాలామంది అడిగారండి. నెక్స్ట్ టైం మళ్ళీ రీస్టాక్ చేయడానికి ట్రై చేస్తాను ఈ శారీస్ వచ్చేసి మీకు. అండ్ ఇది వచ్చేసి బ్లాక్ అండ్ బ్లూ కాంబినేషన్ అండి. బాటిక్ ప్రింట్లో వచ్చేసింది ఆల్ ఓవర్ శారీ కూడాను మనకి. సిల్వర్ జరీ అనేది చిన్నగా జరీ టైప్లో వచ్చిందండి. అండ్ మిడిల్ పార్ట్ అంతా కూడా మనకి ఈ విధంగా వచ్చేస్తుంది. మొత్తం ప్రింట్ ఉంటుందండి శారీ మొత్తం కూడాను.
అండ్ ఇది వచ్చేసి మనకి శారీ అనేది రిచ్ లుక్ ఉంటుందండి, డీసెంట్గా ఉంటుంది శారీ అయితే. అండ్ ఇది వచ్చేసి పల్లు. బ్లౌజ్ వచ్చేసి రన్నింగ్ బ్లౌజ్ ఉంటుందండి, సేమ్ బ్లాక్ కలర్లోనే, బట్ బూటీ వచ్చేసి మనకి బ్లాక్ కలర్లో వైట్ కలర్లో బూటీ అనేది వచ్చేస్తుంది. ఓకే, అండ్ ఇది వచ్చేసి పల్లు అండి. చాలా సాఫ్ట్గా ఉంది మనకి మెటీరియల్ అయితే. మెటీరియల్ అయితే చందేరి అండి, ఇదైతే మీకు ఇంట్లోనే వాష్ చేసుకోవచ్చు, ప్రాబ్లం అనేది ఉండదు. ఓకే, 999 అండి, 999. కావాలనుకుంటే ఆర్డర్ పెట్టేసుకోండి. అండ్ నెక్స్ట్ వచ్చేసి ఇది వచ్చేసి మీకు చందేరిలో అండి, ఇది వచ్చేసి అండ్ రీజనబుల్ కాస్ట్లో ఉందండి మనకి. ఇది వచ్చేసి చందేరిలో మెటీరియల్ వచ్చేసి చందేరి ఉంటుందండి. కింద వచ్చేసి మనకి యాంటిక్ జరీ వస్తుందండి, యాంటిక్ జరీ బార్డర్ ఉంటుంది, డీసెంట్ లుక్ ఉంటుందండి. ఆఫీస్కి మనం రెగ్యులర్గా కాకుండా ఏమన్నా అకేషన్స్ ఉంటే బాగుంటాయండి శారీస్ వచ్చేసి. అండ్ ఇది వచ్చేసి ఆల్ ఓవర్ శారీ అండి. మనకి ఫ్లవర్ ప్రింట్ అనేది ఉంటుందండి, గ్రీన్ అండ్ బ్లాక్ కాంబినేషన్లో మొత్తం దగ్గర దగ్గరగా మనకి మొత్తం ప్రింట్ వస్తుందండి. బార్డర్ కూడా బిగ్ బార్డర్ వచ్చింది చూడండి, మనకి 8 to 9 inches వరకు బార్డర్ ఉంటుంది. మ్యాంగో బూటీ స్టైల్లో మనకి ఫినిషింగ్ అయితే చాలా బాగుందండి, డీసెంట్ లుక్ ఉంది. అండ్ పైన వచ్చేసి జరీ అనేది మనకి చిన్నగా వచ్చిందండి బార్డర్ అనేది. అండ్ ఇది వచ్చేసి పల్లు, సింపుల్గా ఇచ్చారండి పల్లు అనేది మీకు. అండ్ బ్లౌజ్, బ్లౌజ్ వచ్చేసి ఫుల్ చెక్స్లో వస్తుందండి మనకి, యాంటిక్ జరీతోనే మనకి బ్లౌజ్ అనేది ఉంటుంది. హ్యాండ్స్కి మాత్రం ఈ విధంగా బార్డర్ అనేది ఉంటుంది. అండ్ 1050 rupees అండి ఈ శారీ అయితే, రీజనబుల్ కాస్ట్లో ఉంది మీకు. అండ్ కావాలనుకుంటే మాత్రం ఇమీడియట్గా టెక్స్ట్ చేసేయండి. ఇందులో కూడా మనకి కలర్స్ అనేది ఉన్నాయి, నేను ఒకసారి చూపిస్తాను. అండ్ ఇది వచ్చేసి పింక్ అండి. ఇవి అనేది మనకి బ్రైట్గా ఉండదండి, కొంచెం డల్గా ఉంటాయి, కానీ డీసెంట్ లుక్ ఉంటుందండి. ఇది వచ్చేసి మనకి కలర్స్ ఫుల్ బ్రైట్గా ఉండదు. ఇదైతే మీకు కొంచెం ఈ విధంగా ఇష్టపడే వాళ్ళు కూడా ఉంటారు, మరి ఎక్కువ హెవీగా ఉండకుండా సింపుల్గా ఉంటుంది, డీసెంట్ లుక్ అనేది ఉంటుందండి. ఇది బ్రౌనిష్లో ఉందండి, ఇది వచ్చేసి క్రీమ్లో ఉంది, క్రీమ్ కూడా యెల్లోయిష్. ఓకే, 5 కలర్స్ అనేది అవైలబుల్లో ఉన్నాయండి, ఓన్లీ 1050. కావాలనుకుంటే మాత్రం ఇమీడియట్గా టెక్స్ట్ చేసేసేయండి, ఫ్రీ షిప్పింగ్ అండి. అండ్ నెక్స్ట్ వచ్చేసి కాటన్లో, ప్యూర్ కాటన్లో థ్రెడ్ వీవింగ్తో 2 sarees మాత్రమే అవైలబుల్లో ఉన్నాయి. ఇంకా ఆ రోజు మాత్రం నేను చూపించినప్పుడు క్లియర్గా లేదన్నారు శారీ అనేది. చూసారు కదా మంచి మెహందీ గ్రీన్లో వచ్చిందండి, 2 sizes సేమ్ బార్డర్ ఉంటుంది. మిడిల్ పార్ట్ అంతా సర్కిల్లో మనకి బూటీ స్టైల్లో మనకి థ్రెడ్ వీవింగ్ అండి, యెల్లో బ్లూ అండ్ వైట్ కాంబినేషన్లో. బ్లౌజ్ అనేది ఉండదండి ఇది వచ్చేసి మీకు. అండ్ ఇది వచ్చేసి పల్లు, ఫుల్ హెవీ శారీ అండి, స్టిఫ్గా ఉందండి, స్టార్ చేసింది కాబట్టి మీకు శారీ అనేది స్టిఫ్గా ఉంది. వాష్ చేసాక అయితే మనం ఇంట్లోనే వాష్ చేసుకోవచ్చు, కలర్ పోవడం అలాంటి ప్రాబ్లమే ఉండదు. ఓకేనా, ఇది వచ్చేసి పల్లు అండి. ఇందులో 2 colors ఉన్నాయండి, ఇది వచ్చేసి పింక్. సరిగా మంచి పింక్ అండ్ బ్లూ కాంబినేషన్ అండి. బార్డర్ అనేది మనకి ప్లెయిన్గా వచ్చింది, సేమ్ కలర్ కాంబినేషన్లో ప్లెయిన్గా వచ్చిందండి. పల్లు వచ్చేసి ఇది పల్లు అండి, ఫుల్ రిచ్ పల్లు వచ్చేసింది మనకి. ఈ సమ్మర్కి అయితే చాలా బాగుంటుందండి, వితౌట్ బ్లౌజ్ వస్తుంది. 999 అండి, 999. కావాలనుకుంటే ఓన్లీ 2 colors అవైలబుల్ ఉన్నాయి, కావాలనుకుంటే స్క్రీన్ షాట్ తీసి పంపించేసేయండి. అండ్ నెక్స్ట్ వచ్చేసి నారాయణపేట్ కాటన్లో అండి, ఓన్లీ 3 colors అవైలబుల్లో ఉన్నాయి. అండ్ ఇది వచ్చేసి మీకు లాంగ్ ఫ్రాక్కి కానీ, లేదు పెద్దవాళ్ళు కొంచెం ఇప్పుడు 35 ఆ ఏజ్ ఉన్న వాళ్ళు కూడా వేర్ చేస్తున్నారండి, చాలా బాగా కనిపిస్తుంది. మీరు బ్లాక్ కలర్ బ్లౌజ్ కానీ, మెరూన్ కలర్ పోచంపల్లి బ్లౌజ్ కానీ వేశారనుకోండి, ఈ శారీ లుక్ అనేది వేరేగా ఉంటుంది. గ్రే అండ్ బ్లాక్ కాంబినేషన్లో వచ్చింది చూడండి మనకి. కింద వచ్చేసి బిగ్ బార్డర్ వస్తుంది, మనకి పైన వచ్చేసి చిన్న బార్డర్ వస్తుందండి. అండ్ ఇది కూడా థ్రెడ్ వీవింగ్ అండి, మొత్తం కూడాను మనకి థ్రెడ్ వీవింగ్ అండి. అండ్ ఇది వచ్చేసి పల్లు, చూసారు కదా మనకి క్రీమ్ అండ్ గ్రీన్ కాంబినేషన్ లైన్స్ టైప్లో మనకి పల్లు అనేది వచ్చేసింది. సేమ్ రన్నింగ్ బ్లౌజ్ వస్తుందండి దీనికైతే,
రన్నింగ్ బ్లౌజ్ కాకుండా మీరు కాంట్రాస్ట్ బ్లౌజ్ వేసారనుకోండి చాలా బాగుంటుంది. మనకి లేదు ఇదే అనుకుంటే ఇది కూడా స్టిచ్ చేయించుకోవచ్చు. అండ్ ఇది వచ్చేసి మనకి హ్యాండ్స్కి పెట్టిస్తే చాలా బాగా కనిపిస్తుంది, ఓకేనా? లేదు లాంగ్ ఫ్రాక్స్కి కూడా చాలా యూజ్ చేస్తున్నారండి. మెటీరియల్ మెయిన్ ఇదైతే చాలా బాగుందండి. లాంగ్ ఫ్రాక్స్కి కొంచెం డ్యూరబుల్ ఉండాలి కాబట్టి మనకి ఈ మెటీరియల్ అయితే బాగుంటుందండి. మనకి తక్కువ ప్రైస్లో కూడా ఉన్నాయి వీటికంటే, ఇవైతే బెస్ట్ క్వాలిటీ అని చెప్పొచ్చు. ఇందులో 3 కలర్స్ అనేది అవైలబుల్లో ఉన్నాయండి. 1150 అండి దీని ప్రైస్ వచ్చేసి. ఓకే, ఇది మంచి బ్రౌన్ అండి, డార్క్ బ్రౌన్ అండ్ గోల్డ్ బార్డర్ అనేది వచ్చేసింది, బ్లాక్ అండ్ గోల్డ్ బార్డర్. అండ్ ఇది వచ్చేసి నెక్స్ట్ వచ్చేసి డార్క్ గ్రే అండి. ఇది వచ్చేసి మీకు డార్క్ గ్రే అండ్ గ్రీన్ బార్డర్ వస్తుంది అండ్ గోల్డ్ బార్డర్ అండి. ఓకేనా, 3 కలర్స్ అనేది అవైలబుల్లో ఉన్నాయండి. రీజనబుల్ కాస్ట్ ఓన్లీ 1150 అండి. మీకు రీచ్ అయ్యాకైతే చాలా బాగా నచ్చుతుందండి. ఆల్రెడీ మనం తీసుకొచ్చాము కాస్ట్లీలోనే, అప్పుడు మనం 1250 ఆ రేంజ్లో తీసుకొచ్చాము, ఇప్పుడైతే ఓన్లీ 1150లోనే అండి. అండ్ లాంగ్ ఫ్రాక్ అయినా చాలా బాగుంటుంది, కావాలనుకుంటే మాత్రం ఇమీడియట్గా చూసి టెక్స్ట్ చేసేసేయండి, ఓకేనా? నెక్స్ట్ వెరైటీ చూద్దాం మనము. నెక్స్ట్ వచ్చేసి ఇది వచ్చి సింగిల్ సారీ అండి, ఆర్గన్జా అండి. మెటీరియల్ వచ్చేసి ఆర్గన్జా ఉంటుంది అండ్ ఈవినింగ్ పార్టీస్కి కానీ అలా బాగుంటుంది ఈ సారీ అయితే. మనకి మంచి కంచి బార్డర్తో మనకి ఈ విధంగా మొత్తం సిల్వర్ అండ్ గోల్డ్ జరీతో బార్డర్ వస్తుందండి. పైన వచ్చేసి మనకి చిన్నగా ఓన్లీ సిల్వర్ జరీ బార్డర్ ఉంటుంది, కింద వచ్చేసి మనకి సిల్వర్ అండ్ గోల్డ్ జరీ బార్డర్ వస్తుందండి. ఆల్ ఓవర్ సారీ వచ్చేసి సాఫ్ట్ ఉందండి, ఆర్గన్స్ అయినా మీకు సాఫ్ట్ ఉందండి. మెటీరియల్ అయితే చూసారు కదా, మంచి ప్యారెట్ గ్రీన్లో ఉందండి శారీ అయితే. మిడిల్ పార్ట్ అంతా మనకి ప్యారెట్ గ్రీన్ వచ్చేసి మనకి ఈ విధంగా మనకి బూటీ అనేది వచ్చేసిందండి మొత్తం కూడాను అండ్ పైన బార్డర్ అండి. ఆల్ ఓవర్ శారీ ఇదే విధంగా ఉంటుంది, మనకి కొంచెం ట్రాన్స్పరెంట్గా ఉంటుందండి శారీ అయితే. అండ్ ఇది వచ్చేసి పల్లో అండి, చూసారు కదా మొత్తం బార్డర్ మనకి ఏ కాంబినేషన్లో వచ్చిందో అదే కాంబినేషన్లో మనకి పళ్ళు అనేది వచ్చేసింది, అదే కాంబినేషన్లో మనకి బ్లౌజ్ కూడా అండి, చూసారు కదా. అండ్ బ్లౌజ్కి కూడా మనకి బిగ్ హ్యాండ్స్ వచ్చాయండి, మనం 3x4 పెట్టేస్తే చాలా బాగుంటుంది, కొంచెం ట్రాన్స్పరెంట్గానే ఉంటుందండి శారీ అయితే చూడొచ్చు. ఈవినింగ్ పార్టీస్లో అయితే మనకి బాగా షైన్ అవుతుందండి శారీ అయితే. అండ్ దీని ప్రైస్ వచ్చేసి మనకి 1299 అండి. శారీ ప్రైస్ వచ్చేసి 1299, రీజనబుల్ కాస్ట్లో ఉంది, చాలా బాగుంటుందండి, ఓకేనా? అండ్ నెక్స్ట్ చూసాము. నెక్స్ట్ వచ్చేసి డ్రెస్సెస్ అండి, డ్రెస్సెస్ కూడా అడుగుతున్నారు. ఒక 5 డ్రెస్సెస్ అయితే ఇప్పుడు అవైలబుల్లో ఉన్నాయి. అండ్ ఇది వచ్చేసి మనకి జార్జెట్ అండి, మెటీరియల్ వచ్చేసి జార్జెట్ మెటీరియల్తో మనకి టాప్ అండి. ఇది వచ్చేసి చూసారుగా మొత్తం షిబోరి ప్రింట్ వచ్చిందండి మనకి. బూటీ అనేది మనకి ప్రింట్ అండి, ఫ్లవర్ ప్రింట్ అనేది వచ్చేసింది మొత్తం కూడాను మనకి షిబోరి ప్రింట్లో. జార్జెట్ అండి మెటీరియల్ వచ్చేసి ఇది. అండ్ కాటన్లో మనకి దుపట్టా ఉంటుంది, బాటమ్ ఉంటుంది, ఫుల్ ప్రింటెడ్ ఉందండి మనకి చూడొచ్చు. గ్రే కలర్లో మనకి బాటమ్ వచ్చేస్తుంది, లైనింగ్ కూడా దీంతో పాటే వచ్చేస్తుందండి, మీకు సపరేట్గా తీసుకోవాల్సిన అవసరం ఉండదు. అండ్ షిఫాన్ దుపట్టా అండి, చూసారు కదా మంచి యెల్లో అండ్ గ్రే కాంబినేషన్లో మనకి దుపట్టా అనేది వచ్చేస్తుంది 2 షేడ్స్లో. ఓన్లీ 899 రూపీస్ అండి ఈ డ్రెస్ అనేది మీకు. ఇందులో 2 కలర్స్ అనేది అవైలబుల్లో ఉన్నాయండి. ప్యూర్ జార్జెట్ అండి ఇదైతే మీకు. అండ్ నెక్స్ట్ వచ్చేసి ఇది కూడా షిబోరి ప్రింట్లోనే ఉందండి, చూసారు కదా మంచి డార్క్ బ్లూలో మనకి షిబోరి ప్రింట్ అనేది వచ్చేసింది. అండ్ సేమ్ కలర్ కాంబినేషన్లోనే మనకి బాటమ్ అనేది వచ్చేసిందండి. లేదు అనుకుంటే మనం లెగ్గిన్ వేర్ చేసేసి ఇది మళ్ళీ టాప్ కూడా స్టిచ్ చేయించుకోవచ్చు అండి, టాప్ లాగా మన కాటన్ టాప్ అయిపోతుంది ఇది వచ్చేసి. అండ్ లైనింగ్ అండి. అండ్ ఇది వచ్చేసి మనకి దుపట్టా షిఫాన్ దుపట్టా అండి, ఇది కూడా మనకి 2 షేడ్స్లో వచ్చింది, ఓకే. ఓన్లీ 899 రూపీస్ అండి ఈ 2 కూడాను. అండ్ నెక్స్ట్ వచ్చేసి కాటన్లో అండి, ప్యూర్ కాటన్ ఉంటుంది ఇదైతే మీకు. ఇది కూడా మనకి షిబోరి ప్రింట్లోనే వచ్చేసిందండి, కింద వచ్చేసి క్రీమ్ కలర్ అండి,
పైన వచ్చేసి ఆరెంజ్ కలర్, చూసారు కదా గ్రీన్ కలర్లో మనకి షిబోరి ప్రింట్ వచ్చిందండి. అండ్ బాటన్ కూడా మనకి కాటన్లోనే వచ్చిందండి, మంచి కలంకారీ ప్రింట్లో వచ్చిందండి. ఇది వచ్చేసి బాటమ్ అండ్ షిఫాన్ దుపట్టా అండి. టూ షేడ్స్లో మనకి దుపట్టా అనేది వచ్చేసింది, చూసారు కదా. ఇది కూడా మనకి 899 రూపీస్ అండి. ఇందులో కలర్స్ ఉన్నాయి చూపిస్తాను. అన్నీ కూడా కలంకారీ ప్రింట్లో ఉన్నాయండి, మంచి బ్రౌన్ అండ్ ఇది వచ్చేసి బీట్రూట్ కలర్లో షిబోరి ప్రింట్ వచ్చిందండి. ఇది వచ్చేసి బాటమ్ అండ్ ఇది వచ్చేసి దుపట్టా అండి. ప్యూర్ కాటన్ అండి, ఇవైతే మీకు వాషబుల్, ఇంట్లోనే వాష్ చేసుకోవచ్చు. అండ్ ఇది వచ్చేసి ఎల్లో అండి, మంచి బ్రైట్ ఎల్లో వచ్చేసింది. ఎల్లోకి గ్రీన్ కలర్లో మనకి షిబోరి ప్రింట్ వచ్చిందండి. అండ్ ఇది వచ్చేసి మనకి బాటమ్ అండ్ దుపట్టా, షిఫాన్ దుపట్టా అండి. ఓకేనా, ఓన్లీ 899 రూపీస్ అండి. ఇవి కూడాను మంచి క్వాలిటీలో ఉన్నాయండి. ఆల్రెడీ డ్రెస్సెస్ మెటీరియల్స్ తీసుకున్న వాళ్ళకి కూడా తెలుసండి ఎలా ఉంది అన్నది. ఓకేనా, నచ్చితే కనుక ప్లీజ్ లైక్ చేయండి. ఎలా అనిపించింది కలెక్షన్? నచ్చితే కనుక ప్లీజ్ లైక్ చేయండి, షేర్ చేయండి ఫ్రెండ్స్. ఎవరైనా కొత్తగా మాత్రం వ్యూ చేస్తుంటే సబ్స్క్రైబ్ చేసుకోండి. అండ్ సండే స్పెషల్గా ఈరోజు తెలుసు కదండి, ఫ్రీ షిప్పింగ్తో వచ్చేస్తుంది. ఇమీడియట్గా ఆర్డర్ పెట్టేసుకోండి ఫ్రెండ్స్. ఓకేనా, ఇంకో కొత్త కలెక్షన్తో నెక్స్ట్ వీడియోలో కలుస్తాం. బాయ్ ఫ్రెండ్స్.